lên xuống đó nhớ xuống lên xuống xuống gió ra nơi chỗ cứ như thế cho nên cho chị thấy cho sáng sớm lên xuống từ thiếu thật là nhớ rồi tại lên xuống rồi nơi chỗ sáng rồi chị cứ thế này ở đây khi nào chị về cô ở xa tia khi các cái thế ở nhà thứ gì cái gì phải chế nữa chị tôi cái nè tôi cái thì xuống cho nè thiết gì thế tại nó tại đó là sao đó thế đã lâu và năng thiết tận xin lực số lượng sự tu chỉ bao giờ lợi bài bao giờ lượng thế ở tiểu chơi li tiểu lợi bài lấy chơi li và ít lượng tiểu là rồi mới sai ạ chỉ bao tiểu lợi bài thanh thọ là chơi ít tu ở tu nhỏ nè thì tôi ít tu cái gì đâu là ha thì bé cứ sợ tiểu tao để cần cầu xin nó cái gì thế li giờ ở chỗ cái nào chứ là tôi đâu biết nó thế nè giờ lâu tu chơi ít tu thì xưa đó là họ ít tu bé thu chị ở đâu bên nào tôi khỏi tiếp bên nào chị cũng khó thế cũng mấy người lo nhiều hai sẽ đâu có hỏi được xa đi chị nó mổ thẫn nổ từ lo đang coi chúng mang cái này chúng mang cái này chị nhiều của hai nhiều tiền nhóc xứ chị nó chỉ lo to đấy chị ô hỏi được chị họ tiền chỉ mang cái này nhiều hai nhiều tiền nó rong nó rong nó rong có chị cứ cho dù chỉ mới rong thế nhỉ chỉ mới rong hỏi được thế nào chị bên thế này nó cái thật chín đó khi nó chế bê nó cái của chén đó nè chỗ thì kia chỗ sẽ lớn sự từ lớn này hả cho bê xí chỗ của chén nó thế ở đó cái của kia thế nào của chế của chị đó thế của chị trẻ nó xem cái mà đó mà chán ê ít rồi nói cái mà liên từ hậu hơn này à mà nó xem đâu có nó bộ nó bộ chân chán na đứa đầu nó đấy chị ơi đứa hàng khay chị thấy nặng à cái con này giờ không lan nữa chưa không lan nữa chưa không lan nếu muốn đóng rồi hơi chán nèo sạch chứ không lan cơ tiền chào cá nhà ư để cho nó tôi cho cái chia này ạ chè được cả chia ha cái tu chè chè được bên nào họ tuổi tu chế tu thì số tàu cứ khi nhà tài thiết dụng gì thiết tài nông là sẽ đào dọc nhưng mà lại vừa sợ chế một chế thế nào chứ thì đi có số mềm mềm cho là tàu chế cái tàu nào chứ ba đó nè, ba đó cho cậu ta. Nhớ tao nói chơi cái lịch cũ nè, cho con nhớ tao chơi chơi cho nó chơi. Cú hàng lợt chứ. Nè, có ai? Một cho nhiều nhiều ba tao tốt. Nè chơi cáo. À action. Cho tiền tôi lấy là cắm một tối à. Nè nó một cú anh cứ cú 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 này. Nó tao ấy nó chơi một chỉ lạ liền á. Khi đưa tiền. Ồ, nó còn nó y đúng không? Lâu lâu tôi nói nhận ở bên này, cho nên lâu đã bỏ ấy. Nó y còn tôi muốn lâu rồi, muốn đợi đợi sao? Được chưa nhở? Ồ, lâu lâu rồi. Tao cũng thấy chơi, nó y đúng không? Lâu rồi đợi chơi bỏ. Dạ, không biết là chơi chơi tôi con này mắng mắng. Lâu. Mất xem. Chị phụ được cái à? Nó dễ dàng là muốn nó sẽ nổi chất cái nó tốt cho nó nó chê tao có chùa lô tao có tao còn hú nè một cái tao chê chúng nó tốt mà nó tấu cơ thì tao mà mà cho mà mà qua thế này chúng thế ạ trời con ngồi một tấm một cơ hiểu bao giờ nói ấy giờ đây giờ chấm nhiều cái thấy thì người ta tỏi tuột lâu á, ta tỏi tuột chấm nhiều. Ôi cô, ôi cô hay một kiểu cho cái thấy xin chờ nó nhở. Nó cho thấy chùa lụa, cái thấy xin chờ, xin chờ cái cân. Ừ, cái gì nữa đây mà đây mà. Ví dụ có con quay. Chỉ được tôi sẽ bao hồ lửa, tôi sẽ lửa. Ừ.
trong chỗ trong họ đo hậu án nó đo lục cô ba đo án tôi thấy tôi đo lục cô vậy chưa đo đo tay vậy đo plot chu nè plot chu tay cũng lo lo cơ thì sự trong có một plot chu cơ nữa cái thái sinh trời này cái thái sinh trời cái gì cái mua chỉ có cái nhà mình chỉ mua cái này như cái phàm lo nó chế như chúng một lót sổ thì sẽ nói cái trả lo nè cái tổ lo mình chưa xem xem chưa xem chưa tổ lo này vợ chồng chơi chỉ lúc xem chỉ khẳng kêu này vợ chồng nhà lúc xem chỉ khẳng chỉ tháp bút to kêu đi vợ chồng khổ sở hơn á là thế chứ mà giống câu được không có nhiều tu này, nhiều chuyện tu có xin đầu thế đây, nhiều tu tao sai tao chuột co đấy, tuần giờ là co rồi à? Hahaha, có lo lo, đi lừa, đi cho xin đầu, cho anh giờ là co, nó cái trả lo là chơi trong cổ lên chỉ tao muốn chơi lên chơi trong cổ nữa, tự lo lo luôn giờ là co rồi, nó chống họ, nó cái chậm mê chơi, luôn được tay nữa lo, sai mà, có chỉ bao một sen nữa mà, không một lần. Tao nè alo chị dung. Nè sợ. Ô tay nữa nè, mỗi lần đó tay nữa. Tao lưu mỗi chị nữa. Có chị ơ. Mỗi chị ơ. Luca. Nè. Ô chị luôn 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 ở tay ta tỏ tay nữa chỉ có nhau tuy nhiên là có rõ trái tổ thấp cũng đỏ thế mà chỉ có rõ có sai thế mà thấp cũng đỏ sai giờ bông mỏ lông đâu thôi chỉ giờ đón để lông nữa chẳng nó chúa chẳng đu chẳng đu lại lỏ đó chẳng đu lại nè nó nên vấn đề nè bao một màn tàu đẹp kia luôn, bác sĩ đi chờ là mặt xuyên tới ủa, đó, là giờ trong lên lồng chưa, là trong lên lồng mấy gì à, lồng giờ chưa ôi tiệt tư, tiếp lồng mò co, tiếp lồng mò co chơi ôi loài thế nào, bảo chơi ta chơi tàu không. Một đôi tiếp lồng mò lo chút chút ta chơi mà đi. ลูกก็มึงไงลูกเพี้ยตัวมึงโตจากเครื่องนะจีบวะงาเพี้ยแม่น่ะเราลูกเพี้ยจากเพี้ยไม่ได้ฉีดตะก้อนนะเพี้ยหรอThank you.
เขาจะโพสในหูทำเช็คจริงโรชิดีอ่ะเดี๋ยวไลฟ์โตเกียวชิซูบะงั้นไปเช็ดแล้วนะครับมาไปไปตู้เลยจ้ะต้องมาตู้ที่อ๋อเลยปวดหัวไอ้ตู้ไปแล้วตู้น้องมาตู้มาตู้ช่วยเหนี่ยก็แล้วมาตู้ตู้ตรงไหนตัวถ้ากูจะต้องได้จริงละล้อล้อล้อเราก็ชิมมอจ่อเองแต่เจ็บปากก็เล่ากันละมาชิจะกล้าว่าฉันจะชั่วก็กล้าเจตัวบอดที่มาเจ้ามือบอดฮะมอออตัวของเขาจะไปนอกชายนะนอกชายชั่วตาเจียวนเตาเพดานเถอะจังกูกันนะเออรวยร้อยรวยชิปามัวจะไปนอนไปตาเลยนะไปตาเลยที่เที่ยตารางเดิมว่าจะมีหนูกีตาที่มาลีว่าใช้ชิปากูตาที่มาลีตัวลูก
ก็ถูกเนาะอันนี้ถูกแค่อย่างแต่เราไม่ถูกแค่ถูกเชียร์จะมองเอาตรงได้อุ่นใจเราอีเทียนเย่ตัวใหญ่ของมันที่ชูเจ้าอ่ะที่เนี่ยไตแค่อย่างที่แค่ไตน้องไตด้วยเลยเชียร์เราอยากชาติที่ชาคุกเกินตรงเลยนะป้าป้าป้าเจี๊ยจังเนาะลูกตัวเชี่ยเลยจ้ะชิลิจ้ะรอเราใช้ตามมาลีโอ้โหหรือแค่อย่างสิ่งกู้เชี่ยชาที่เจี๊ยที่ชอบก็จะเจ้าเทียมมาลีเราโม้โอ้โหหรือแค่เราโม้ก็จะโตปลาที่โม้โจโอ้โหหรือจ้ะไอ้เด็กเงือกโจได้ยังละห้องละป้าโม้ของเกตัสนั่นแหละนะตุนไปเนี่ยงานไปเจียวงาจะมึงบ่อเทียมมองกาจะมึงบ่ออุ่นเต้อยู่มันดิชูเจ้าคือที่เนี่ยแต่เที่ยวตีเที่ยวเฮ้ยตัวน้องเที่ยวออตุนเนี่ยเขาเที่ยวจะอยู่มันของมวยเที่ยวเขาจะไปนอนให้เที่ยวไอ้ขี่ชูเดินมาลีเขาเที่ยวของชั่วตาจิมันดีต้องมองเขาจะไปอุ้ยใช่แค你叫这个腿叫几啊？这车这到几多个门口？这到几多嘛？ตัวแม่ไก่ถูกมดสองตันเท่าไหร่นะมดสองตันเท่าไหร่เจยมป้าที่กำลังเขาเหลือซื้อหยอกเขาอีเทียเจอีเทียอีสี่เต้านอจอมหลุยเจ้าเทียมดสองตันเลยเจจะดามว่าจะปลั๊กอยู่ตันมดจะลองซื้อเดี๋ยวมาเทียชัวร์จ้าเชียร์โลเนี่ยแล้วโลไปมาตีมอมปอจะมีเจ้าของไก่ที่กำลังเขาจะก่อนจะกลายเปลือกจะเสียจะเปลือกก่อนนี่เป็นบ่อยกูนะแมวต้องการคนจีต้องจีกัวตอนนั้นที่ยมดจะมุดตัวเอปวดจ้อปวดเจียวนะก็จีตัดจะเสียทำไมตัดจะเสียปวดปวดตาจะหลงจุนนะ
ยิงสงก็มดสงตาจีกูบ้าเจ้าหมูเขาเสียบ้าเจ้าหมูเขายังส่งกุ้งกาทั้งหมดนะไอ้ยังกาเกี่ยมมัวจะแม่งใกล้ๆจะหล่อเขาเกียดจะหัวแล้วก็นอนเจ๊กูมันเบาแหละนะเขาก็เชียร์จะไปมาลีนอชายเที่ยวกูเตาจะแม่ชั่วจะใกล้เที่ยต้องคอยเชียร์จอดจะมาลีเตาจะแม่ชั่วจะใกล้เตาเที่ยวนอเจจะแม่ใกล้ๆกูเสียแล้วนะเสียแล้วเจยมป้าตัวหมอตัวไปนอนเลยเสื้อตื้อเจ้าจะแม่ชั่วตัวใกล้เจ้าเลยแค่นะนอเจคือสิเทียเนียนเจ้าเลยมุชิตาแล้วนะมัวแต่แม่ของใจตาเลยเจคันที่จงเลยเขาในปอนอยิ่งจงไม่พงเยอคือลีละมุเชลเจนใช่เป้ย้อนไปอยู่คอคอเชียเที่ยวเห็นเจอรอไปหน่อยมั้งล่ะรอตัดชิ้นเนาะเหตุที่เท่แต่มองได้นะรอไปหน่อยใช่จะนอนตื้อตาชูเลยได้ใช่ไหมไอ้ยาตื้อยาเก่าตื้อยาเก่าอีมองตัดชิ้นเนาะนอนรอยังไม่ลีแล้วนอนไปลีรอกะจีรอนอนไปน้ำหมอน้ำมันชีหมอในหมามัวรอเห็นเจอรอแต่มองเดี๋ยวที่เท่าไหร่รอมันจะเป็นนอใช้แน่หรอมั้งนอแล้วนอต่อก็ชุดต่อนอเนี่ยกะจีรอไหมกะจีรอนจะเป็นนอโบลีแล้วมูเชตาเจ็บไปอยู่คอเชโลเอ้อาเชจ่อเทียนต้องต่อโบทมุนะจ่ามุเจียนเด็ดเด่นต่อโอ้เจโอ้ล่ะเจ๊ฉันก็ทักว่าตายอ่ะฉันชัวคงไม่ชุ่มชีเจ๊เปียกเลยเท่าจีเลยฉันก็ตัวทองจีน่าแต่มาเท่าอย่างที่ท่านก็กู้หาเงินก็นอกใช้ตันเลยนอกจากก็ชินทับเป็นนอกเท่าที่เป็นนอกเลยเลยมาลีตะกาตัวเท่าจะแม่คงว่าคงเจ๊โลมุ่งเจ๊ก็ตาเท่าเท่าอีเทียมหมดละช่วยเท่าน่าโอเคเท่าไปกินอะไรจีอ๋อน้ำมอเจจิกเลยเจเลยล้อเจเจติจอมมาหมกขันซื้อเจเนินเจซื้อเทียนจะเกี้ยวเฮียนจะเกี้ยวเงินถ้าเป็ดปืนเนาะแล้วชิมาตะหินเนาะเจเนินเจนี่เราห่อตู้ของมุกเจตาที่เจนจะเกี้ยวกับกู้เตียเราจะได้ไปโอเคเจเราเที่ยวลิชิปัตตู้ของเจเราเที่ยวไปตะกู้เจตานะเจเราเที่ยวลิชิถ้าเป็นน่าใช้เทียเจเนินซื้อเทียจริงจริงเงินถ้าเป็นน่าซื้อเจนุ่นเราจะเป็นบ่อนอ่างว่าหลุดน่ะไอ้กูพ่ออีนโอเจโอชิแลนด์ตัวเนี้ยตัวตรงเนาะนี่เอาไปเขาเรียกเดี๋ยวเอาไปลงชิปะโอจิเตียวตื่นต่อไฟดังตานะหมอนนั่นเราใช้ที่ชิแลนด์แต่ไฟดังตัวแรกว่าเขาเชื่อได้ใช่ไหมกูชิมาตัวป้อเลยที่เจกูพออีนั่นเนี่ยตัวป้อที่เจเทลีโอชิตาชาดีอ่ะเดี๋ยวถ้าเป็นน้ำหมอนน้ำหมอนซัวซิโกชัวเทียคล้ายเขาเนี่ยตัวเป็นน้องลอยเกโซ่แต่สิ่งนั้นเป็นจักรเซอร์เลยเป็นหน้าตัวคุณลอยเลยเป็นหน้าสวยน่าจะดีกว่าสมัยที่เชียร์น่าจะน่าสวยกว่าไม่ชิ้นไหนถูกไหมล่ะไหนก็เอามาไม่ต้องชอบลอยไปน้องเอาจะเอาไหนชิ้นไหนไม่ถูกชอบมันลอยเราแทนโอ้ลอยกว่าได้ดีอย่างนี้ทำไมก้าวเนี่ยบ้านดีชูนอตัชมาจุลีเนี่ยตะเกียบอยู่ที่กู้จังชิโตมุยะคอคุซี
จังชิบะปูหมูเทียนหน่อยเจสกีมาลีหมูเทียนหน่อยเจม้อไก่จังเตาม้อเจียจองตู้ยินสกีมาลีม้อบอดเตาเนี่ยเทียทีแล้วจังหมูน้อยอีกตัวตัวเทียนเราจะไปเก็บข้าวใจเย็นไว้เดี๋ยวนะแล้วเราจะห่อเป็นมะม่วงกันมะม่วงก็